수많은 간첩들이 넘어오지만 모르잖아, 아무도요. 근데 이번에 이 넘어오는 거는 분명한 거는 뭔가 목표물이 있어서 정말 큰 일이 일어날 수 있는. 안녕하세요, 선생님. 네, 안녕하세요. 반갑습니다. 네, 반갑습니다. 이제 2025년 을사년 또 새해가 이렇게 밝았는데, 네. 오늘은 을사년 대한민국에 과연 어떤 일들이 좀 일어나고 어떤 변화들이 네. 일어날지 질문을 네네. 한번 드려볼까 해요. 네. 선생님이 되게 여러 가지 공수를 또 받으셨다고 말씀을 해주셨는데, 네. 좀 대한민국에 어떤 변화가 좀 일어날 것 같으신가요? 일단 첫 번째는요, 전염병. 전염병 바이러스로 인해서 이제 올해 네네. 하반기에 전염병이 돌 것이다. 그렇게 받았고요. 그 다음은 이제 전염병으로 인해서 또 사람이 많이 좀 죽을 수 있다. 네네. 근데 이거는 불에는 약한 걸로 보여요. 불에는 약한 그런 바이러스로 보이고, 이제 그걸로 인해서 좀 이게 사람들이 많이 이제 좀 죽을 수도 있다. 네네. 그렇게 보여지고요. 그다음에 이제 우리 기차, 네. 기차가 탈선을 하던 아니면 기차에서 불이 나던 기차 사고가 지금 보여져요. 그래서 기차를 뭐 어떤 기차가 그렇다 정확하게 뭐 그건 아니고, 일단은 이제 우리가 열차에서 그렇게 이제 사고가 난다. 분명히 그걸로 인해서 또 인명피해가 있다. 이렇게 보여지고 있고요. 그다음은 제가 이거는 받은 건데, 우리 비행기 있잖아요. 비행기. 근데 나중에 이 비행기가 지금 비행기 사고가 많잖아요, 사실. 많죠. 많은데 저는 이 비행기로 인해서 북한에서 이 뭐 무인기가 됐던 뭐 군용기가 됐던 해서 그걸로 인해서 북한에서 뭔가 타고 넘어올 수 있다. 아, 그래요? 네. 그런 것도 좀 느껴지셨고. 네네. 아니면은 이 간첩이 예를 들어서 이제 우리가 위장을 지금 간첩이 얼마나 활동을 많이 하고 잘 모르잖아요, 사실은. 그렇죠. 그래서 이제 그 간첩이 위장을 해서 넘어올 수도 있다라는 거. 근데 그게 지금 이 수많은 간첩들이 넘어오지만 모르잖아, 아무도요. 그렇죠. 근데 이번에 이 넘어오는 거는 분명한 거는 뭔가 목표물이 있어서 정말 큰 일이 일어날 수 있는. 아니면은 그거를 우리나라에서 예를 들어서 이제 뭐 비행기를 예전에도 한번 넘어온 적이 있었잖아요, 북한에서. 그래서 그런 것처럼 정말 월남하듯이 그런 일이 또 있을 수 있다라는 거. 그렇게 보여져요. 알겠습니다. 그리고 또 말씀해 주신 게 뭐 약간 기차 뭐 그런 네. 것도 말씀해 주셨잖아요. 네네. 네네. 그런 건 어떤 내용일까요? 기차는 이제 아까 얘기했지만 우리가 이제 기차가 탈선을 하잖아요. 그러면 어떻게 돼요? 쓰러지겠죠. 네네. 옆으로. 근데 분명히 이게 기차가 정차한 상황에서보다 달리는 상황에서, 아니면은 이게 멈추기 위해서 움직이는 상황에서. 되게 큰 사고 아닙니까? 그렇죠. 그래서 인명피해가 있을 수 있다는 얘기죠. 좀 올해 그러면 대한민국에 좀 이런 인명사고들이 많이 일어날 걸로 좀 보여요. 네, 많이 일어나요. 그리고 올해 불의 기운이 강하기 때문에 올해는 이 불조심을 많이 해야 돼요. 그래서 이제 예를 들어서 예전에 산에 불 엄청 크게 났잖아요. 그것처럼 또 불이 날 수가 있고. 그래서 이런 불 기운이 강할 때는 우리가 이제 예를 들어서 뭐 조그만 불씨라도 조심을 해야 되는 거고. 그래서 올해는 이 불이 좀 많이 난다라는 것도 있어요. 네, 알겠습니다. 그럼 오늘도 좀 을사년 대한민국의 좀 운기관에서 이야기 나눠봤는데, 네. 올해는 그러면 좀 우리 시청자분들도 조심을 많이 하셔야겠어요. 그렇죠. 움직이실 때도. 많이 조심하셔야 돼요. 네네. 사고수나 인명피해 없도록 네네. 꼭 주의하시고, 선생님도 기도 많이 부탁드립니다. 네네, 알겠습니다. 알겠습니다. 오늘도 좋은 말씀 감사드리고요. 네. 그럼 다음 영상에서 또 찾아뵙도록 하겠습니다. 네, 감사합니다.